มื้อหนึ่งๆ แต่ละมื้อ แต่ละมื้อ พยายามคิดถึงสิ่งที่มันเป็นกุศล กุศลก็คือสิ่งที่คิดแล้วบ่กลับมาทำลายทิ่มแทง เฮ็ดให้เจ้าของบ่สบายใจ เหมือนกันกับคำว่า ความคิดที่จะให้สบายใจยิ่งกว่าความคิดที่จะเอา ความคิดทั้งหลายเหล่านี้เอิ้นว่าความคิดที่เป็นกุศล คิดอยากแบ่งปันสิ่งนั้นสิ่งนี้ คิดอยากช่วยเหลือ สิ่งใดที่ตัวเองมีก็อยากเอาให้ผู้นั้นผู้นี้ คนที่ตกทุกข์ได้ยากมั่ง หรือคิดเมตตาสงสารสัตว์ต่างๆ บ่ว่าปลา บ่ว่านก บ่ว่าหมา บ่ว่าแมว คิดอยากสงเคราะห์ คิดอยากช่วยเหลือ นี่เรียกว่าคิดสิ่งที่เป็นกุศล คิดแล้วเกิดความสบายใจ คิดแล้วก็เป็นหนทางที่บ่เฮ็ดให้เฮาตกระกำลำบาก อกุศล คิดแล้วก็เฮ็ดให้เฮากังวล เร่าร้อน กระวนกระวาย วิตกเรื่องนั้นเรื่องนี้ หรืออกุศล คิดอยากได้ อยากได้นั่น อยากได้นี่ เอานั่นเอานี่ เป็นนั่นเป็นนี่ ความคิดทั้งหลายเหล่านี้ล้วนแล้วแต่กลับมาทำลายเจ้าของเอง นั่นแหละ เพิ่นจั่งเน้นย้ำพวกเฮาว่า ให้คิดสิ่งที่มันเป็นกุศล ก็เลยต้องแปลคำว่ากุศลให้ทุกคนได้ฟังนำ ให้ทุกคนเข้าใจ กุศลคือคิดแล้วสบายใจ ยกตัวอย่างเช่น ความคิดที่จะให้นั่นน่ะ ย่อมสบายใจกว่าความคิดที่จะเอา นี่เป็นต้น ทุกคนฟังเข้าใจเหมือนกันแหละ หลายๆ อย่างที่เฮาน้อมนำเข้ามาก็เพื่อว่าสิบ่เกิดการรังแก เบียดเบียน ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ คิดสงเคราะห์คนทุกข์คนยาก ช่วยเหลือคนป่วย หรือแม้กระทั่งว่า คำว่าสัมมาทิฏฐินี่ คือความคิดที่เห็นตามความเป็นจริง จริงในปัจจุบันนี่แหละ คือจริงในใดก็แล้วแต่ เมื่อเห็นตามความเป็นจริงแล้ว สัมมาสังกัปโป คือความคิดในขณะที่ปัจจุบันที่ตาเฮาเห็น เฮาไปเห็นคนเจ็บไข้ได้ป่วยในโรงพยาบาล ฮ้องโอด ฮ้องโอย ฮ้องครวญอยู่นั่น คิดไปในทางที่ความเกิดล้วนแล้วแต่มีแต่ความเป็นทุกข์ ทุกข์ด้วยความเจ็บปวด ทุกข์ด้วยความป่วย บ่มีผู้ใดอยากป่วย แต่ก็ต้องป่วย นี่คือความคิดที่ต้องยอมรับความจริง ยอมรับความจริงของการเกิด การเกิดเป็นทุกข์แบบนี้เนาะ นี่เอิ้นว่าคิดสิ่งที่เป็นกุศล หูได้ยินได้ฟังเรื่องราวเขาทะเลาะถกเถียงกัน แย่งทรัพย์สมบัติกัน แย่งนั่นนี่กันก็แล้วแต่ ความคิดของเฮากลับกันทันทีโลด เกิดมาก็ต้องแย่งชิง เกิดมาก็ต้องทำลายกัน ด้วยความเห็นแก่ตัว เห็นแก่ได้ เห็นแก่กินแต่เพียงลำพังผู้เดียว นี่แหละเนาะ สารพัดภัยในความเกิดของหมู่สัตว์ทั้งหลาย ของตัวเฮาเอง ตัวเขาเอง คิดย้อนเข้ามาใส่ตนเอง ความเห็นแก่ตัวของเฮาก็เคยมีอยู่ เฮาก็เคยเป็น ความเห็นแก่ตัวของผู้อื่นก็มีอยู่แบบนี้ที่เฮาได้ยิน แม้ตัวเฮาเองก็เป็นนะ คิดให้มันเข้ามาเบื่อหน่าย คิดให้มันเห็นความจริง ถ้ามันเห็นความจริงแล้วมันสิอยากเบื่อหน่ายเอาเองดอก ในความว่าโลกนี้บ่มีอิหยังที่เป็นตาเอา โลกนี้บ่มีอิหยังที่น่ายินดี เกิดเป็นหยังก็ช่างเถอะ ล้วนแล้วแต่มีความแก่ชราภาพ มีความเจ็บไข้ได้ป่วย หิวฮ้อนหนาวกระทบกระทั่ง สุดท้ายแล้วก็ต้องตายจากกัน นี่คือความคิดนะ ที่เป็นกุศล มันสิเฮ็ดให้เฮาคิดแต่สิ่งที่มันเป็นกุศลมากเข้ามากเข้าเด้บัดนี้ เห็นตามความเป็นจริงมากเข้า สิ่งที่เป็นกุศลมากเข้ามากเข้า มันสิวางเองดอก อย่างเช่นคำว่า วิสาขปุณณมี คำว่าวินี่คือวิปัสสนา แปลว่ารู้แจ้งเห็นจริงตามความเป็นจริง เอามาบวกกันคำว่า สาขะ แปลว่าสังขาร หรือว่าเห็นเป็นจริงตามสิ่งทั้งหลายทั้งปวงที่มันเป็น เลยเอิ้นว่าวิสาขะ ปุณณมีคือบุคคลที่สั่งสมความสงบเย็นต่อตัวเองเลย เกิดเป็นบารมี รู้แจ้งเห็นจริงตามความเป็นจริง แล้วหยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น จึงเรียกว่าวิสาขะปุณณมี บุคคลผู้มีบุญมาก สั่งสมบุญบารมีเอาไว้มากแล้ว ย่อมเห็นจริงตามความเป็นจริงว่าสังขารทั้งหลายมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา นั่นแหละคำว่าวันวิสาขาก็เลย มีที่มานี่ วันเกิด วันตรัสรู้ วันปรินิพพาน เรียกว่าวันวิสาขา เป็นบุคคลที่มีบุญบารมีเต็ม แล้วก็เห็นสิ่งทั้งหลายทั้งปวง บ่ว่าสิเป็นสังขารนอก คือเครื่องประกอบประดับปรุงแต่ง ผสมประกอบกันเข้า สุดท้ายก็พังและทลายเหมือนเดิม สังขารทางในคือความคิดปรุงแต่ง นี่เกิดจากทางนี้นี่เอง ที่เฮาเข้าไปยึดในสิ่งทั้งหลาย อันเป็นรูปธรรมหรือรูปวัตถุทั้งหลาย ก็หาความจีรังยั่งยืนบ่ได้ สุดท้ายก็พังทลายหมดเลย แม้แต่กายเราเอง สิปะสาหยังกับกายผู้อื่น สิปะสาหยังกับสิ่งอื่น มันก็เลยเห็นความคิดของเจ้าของเองว่า ความอยากได้ดังใจของเฮาเอง ตัณหาและอุปาทานของเฮาเอง อยากให้ผู้อื่นเฮ็ดให้มันถูกใจตัวเอง แม้กระทั่งอยากให้อากาศ ให้มันเย็นถูกใจตัวเอง ให้มันร้อนถูกใจตัวเอง หรือให้มันหนาว ให้มันอบอุ่น แม้กระทั่งอากาศ ดิน น้ำ ไฟ ลม ความร้อน ความหนาว ความแข็งกระด้างของดิน หรือความอ่อนของดิน ก็ยังอยากให้ถูกใจตน นั่นแหละ เห็นตามความจริงของรูปวัตถุต่างๆ ได้รถมา ได้บ้านมา ได้เงินทองมา ก็บ่อยากให้มันเสื่อมสลายสูญหายไป มีแต่อยากผสมยิ่งๆ ขึ้นไปนี่ เห็นตามความจริงแล้วก็คลายออกมา เห็นหยังล่ะ เห็นความบ่เที่ยง เห็นความบ่จีรังยั่งยืน เห็นความเสื่อมสลาย เห็นความแตกดับ โอ้ บ่ว่านอก บ่ว่าใน ล้วนแล้วแต่เสื่อมสลายแตกดับไป บ่มีอิหยังจีรังยั่งยืน เห็นเรื่อย เห็นเรื่อย คือคำว่าเห็นเรื่อย คิดนึกสิ่งที่มันเป็นกุศลเรื่อยๆ นั่นแหละ คิดนึกเข้ามา เข้ามา จิตมันยอมรับเป็นเองเด้บาดนี้ จิตมันสิยอมรับตามความเป็นจริง มันสิเป็นเอง ค่อยสงบเข้ามา นิ่งเข้ามา นิ่งเข้ามา เงียบ ดับปึ๊บไปเลยก็มี บางทีมันก็ออกมาต่อ เห็นหมู่สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะตัณหาคือความอยาก เพราะอุปาทานคือความยึดและอารมณ์ โอ้ เป็นแบบนี้ แบบนี้เนี่ย มันสิค่อยยอมรับไปของมัน แล้วมันสิเห็น มันเลยเป็นวิสังขารโดยเองดอก จะเอิ้นว่าวิสาขะ เป็นวิสังขาร คือบ่คิดนึกปรุงแต่งตามความคิดที่มันเป็นของมันเองอยู่แล้ว จึงเรียกว่าเห็นความคิด นั่นแหละ เตือนสติตัวเอง แต่ละคนนั่นน่ะ บ่มีไผซอยเฮาได้เด้อ ความเวียนว่ายตายเกิด ความเกิดและความบ่เกิด เฮาเป็นผู้สร้างมันขึ้นมาเอง ความเกิดเฮาก็เกิดเอง เกิดมาเองตามตัณหาอุปาทาน ที่ได้มาเป็นพ่อแม่ ลูกเต้าเหล่าหลาน ผัวเมีย ก็เพราะว่าความคิด สมรู้ร่วมคิด ในความเห็นตรงกันต้องกัน แล้วก็ทำไปตามความเห็นตรงต้องกัน และจึงว่าสัตว์โลกเป็นตามกรรม เป็นตามการกระทำภายในของเจ้าของเอง แล้วก็ร่วมกัน นั่นแหละ เรามีกรรมเป็นเผ่าพันธุ์ การกระทำร่วมกันแล้วเอิ้นว่าเป็นเผ่าพันธุ์ เรามีกรรมเป็นทายาท คือการกระทำของเจ้าของเอง ตัวเองต้องรับมรดกตัวเองเด้นั่น คำว่าทายาท บ่แม่นพ่อแม่โยนบาปโยนกรรมให้ได้ บ่แม่นแบบนั้นเด้ เจ้าของเองสร้างเอง แต่ร่วมกัน ถือว่ามีกรรมเป็นทายาท กระทำกรรมสิ่งใดไว้เนี่ย สมรู้ความคิดกับไผไว้ก็สร้าง ก็ต้องได้รับกรรมนั้นๆ สืบไปนั่น นั่นแหละ จึงบอกว่าปลุกสติตัวเองให้ตื่น เวลาใดที่เฮากำลังนึกคิดเพลิดเพลินไป เม่อลอย เอาคำว่าเม่อลอยจั่งเหมาะสม จั่งเข้าใจง่าย เม่อลอยไปในเรื่องต่างๆ ลองว่า เอ้า กูกำลังคิดเรื่องนี้ตัวนี้ นั่นแหละ สติกลับมาทันทีเลย มาอยู่ในกาย กายหม่องใด กายคือลม พอแต่ เอ้า กูกำลังคิดตัว กับคนที่กูฮักตัวนี้ ดึงเข้ามาหาลมปุ๊บ มันตัดดับ ตัดดับไปเลยดอก นี่ก็เป็นอีกวิธีหนึ่งสิสงบระงับ เรียกว่าสองอย่างให้มันตีคู่กัน สมถะกับวิปัสสนา สมถะภาวนาคือทำให้เกิดขึ้น ทำให้ความหยุดนิ่งเกิดขึ้น หยุดนิ่งซะก่อน เกิดขึ้น วิปัสสนาก็คือเห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวงนั่นแหละ ที่มันมีความเกิดธรรมดา ดับเป็นธรรมดานะ สิเว้าโดยรายละเอียดแยกย่อย บุคคลผู้ปฏิบัติจริงๆ บุคคลผู้เห็นเจ้าของเองจริงๆ นั่นแหละ สิเข้าถึง สิเข้าถึงอารมณ์ของสมถะและอารมณ์ของวิปัสสนาเป็นจั่งใด จนถึงที่สุดแล้วมันอิ่ม มันเต็มกำลังของมันเอง เป็นเองดอก จิตอิ่มอารมณ์เป็นเอง เลยเกิดกลายเป็นอุเบกขา นั่นแหละ มันอิ่ม สมาธิเต็มภูมิเลยบัดนี้ อัปปนาสมาธิ หรืออัปปนาสมาภูมินั่นแหละ หรือว่าสมาธิเต็มภูมิ นิ่งว่าง รู้ไป บ่แม่นบ่คิดเด้บาดนี้ แต่ว่าคิด แต่บ่ไหลไปตามความคิด นี่คือจุดยอดมัน เรียกว่าวิสาขะ หรือวิสังขารนั่นเองแหละ เอา พอ